హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు యువర్ ఛానల్. ఈరోజు నేను కషాయం ప్రిపేర్ చేశాను ఫ్రెండ్స్. ఇది మనకి దగ్గు జలుబు ఏమైనా ఉన్నా మనకి డెఫినెట్గా తగ్గుతాయి. ఇది వాడటం వల్ల కొంతమందికి జలుబు అది వస్తే కనుక 1 వీక్ వరకు తగ్గదు. ఈ కషాయం అనేది మనం ఒక మార్నింగ్ ఒక స్మాల్ కప్, ఈవినింగ్ ఒక స్మాల్ కప్ మనం తీసుకున్నట్టయితే మనకి 2 డేస్లో తగ్గిపోతుంది. ఇప్పుడు వీడియో స్టార్ట్ చేస్తున్నాను ఫ్రెండ్స్. స్టవ్ మీద ప్యాన్ పెట్టుకొని 1.5 గ్లాస్ వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు 2 తమలపాకుల్ని ఇందులో వేసుకుంటున్నాను. మనకి తమలపాకు మనకి కఫ్ తగ్గిస్తుంది. మనం ఇది యూస్ చేయటం వల్ల కూడా మనం మంచిదే. ఇప్పుడు ఇందులో వామాకులను కూడా వేసుకుంటున్నాను. ఇది వాడటం వల్ల మనకి కడుపులో నొప్పి ఏమైనా ఉన్నా తగ్గుతుంది అండ్ వామిటింగ్ సెన్సేషన్ కూడా తగ్గిస్తుంది. ఇది వామ్ వాటర్ విడిగా మనం వామాకులు వేసి కాసి పిల్లలకు పడితే కూడా చాలా మంచిది. ఇందులో ఇప్పుడు తులసాకులను కూడా యాడ్ చేసుకుంటున్నాను. మనకి తులసాకులు కూడా మంచిదే. మనం రోజు తులసాకు వాటర్ తాగినా కూడా. ఇప్పుడు 1/2 టేబుల్ స్పూన్ అల్లం ముక్కల్ని వేసుకుంటున్నాను. ఇప్పుడు 2 లవంగాలు, చిన్నది దాల్చిన చెక్క, ఇప్పుడు పాత బెల్లం అంటే నల్లగా ఉంటుందండి, ఇది వాడటం వల్ల కూడా మంచిదే మనకి. పించ్ ఆఫ్ మిరియాల పౌడర్ని కూడా యాడ్ చేసుకుంటున్నాను. ఇవన్నీ కూడా మనకి హెల్త్కి మంచివే, కానీ మనం ఇవి వాడటం వల్ల కూడా చాలా మంచిది. ఇందులో హెల్త్ బెనిఫిట్స్ చాలా ఉన్నాయి. ఇది మనం 1.5 గ్లాస్ వాటర్ని యాడ్ చేశాను. 1/2 గ్లాస్ వాటర్ వరకు మనం బాయిల్ చేసుకోవాలి. 1 గ్లాస్ వాటర్ మిగిలేంత వరకు మనం దీన్ని బాగా మరిగించుకోవాలి. చూసారు కదా ఫ్రెండ్స్, 1 గ్లాస్ వాటర్ అయ్యేంత వరకు ఉంచుకున్నాను. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని మనం గ్లాస్లో వేసుకుందాం. మనం ఈ వాటర్ రోజు తీసుకున్నట్టయితే మనకి జలుబు దగ్గు అనేది కూడా తగ్గుతుంది అండ్ మనకి మెయిన్ కఫ్ ఉంటుంది, కఫ్ కూడా తగ్గుతుంది. మనం డైలీ ఈ వాటర్ని మార్నింగ్ ఈవినింగ్ కూడా తీసుకుంటే మంచిది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.